상쾌한 아침입니다. 똑순이의 오늘의 예쁜 날씨 아침에 웃음은 건강을 부르고 점심에 웃음은 화목을 부르고 저녁에 웃음은 피로를 없애줍니다. 화이팅! 운동합시다. 이렇게 따라해봅시다. 신나게, 힘차게, 활력이 넘치게 간단하게 몸을 풀어봅시다. 오늘은 우리 모두 체조합시다. 온몸을 시원하고 튼튼하게 저와 함께 에너지송을 시작해볼까요? 따라해보세요. 활력에선 돋는 에너지송 자, 렛츠고! 가볍게 뒷꿈치를 들어요 하나, 둘, 리듬에 맞춰 하나, 둘, 하나, 둘, 고! 한 발씩 앞으로 내밀어요 신나게 리듬에 맞춰 왼발, 오른발! 흔들, 흔들, 흔들어요 오늘도 건강하게 원, 투, 쓰리, 렛츠고! 가볍게 골반을 튕겨요 좌우로 리듬에 맞춰 튕겨, 튕겨! 부드럽게 살살 돌려요 좌우로 리듬에 맞춰 샤, 샤! 신나게, 즐겁게 흔들어요 오늘도 튼튼하게 원, 투, 쓰리, 렛츠고! 어깨를 척춘 밀어요 좌로 두 번, 우로 두 번 쭉, 쭉 팔을 쫙 펴고 스트레칭 고개도 함께 돌려요 쭉, 쭉! 앞으로 앞으로 인사해요 뒤로 뒤로 하늘 구경 원, 투, 쓰리, 렛츠고! 원, 투, 쓰리, 렛츠고! 팔을 뻗어 옆구리 운동 쭉, 쭉 펼쳐요 쭉, 쭉 다시 한 번 옆구리 운동 쭉, 쭉 펼쳐요 쭉, 쭉 하늘에 닿은 듯 펼쳐요 여기저기 시원하게 원, 투, 쓰리, 렛츠고! 손목을 앞뒤로 당겨요 오른손 왼손 모두 오른손 왼손 같이 끼고 뻗어 옆으로 반대로 뒤집고 다시 옆으로 옆으로 으쓱으쓱 어깨 들어요 이쪽 저쪽 시원하게 원, 투, 쓰리, 렛츠고! 머리를 왼쪽 오른쪽 시원한 고개 운동 쭉, 쭉, 쭉 머리를 크게 돌려요 반대로 다시 한 번 퀵, 퀵 옆으로 옆으로 이렇게 여기저기 튼튼하게 원, 투, 쓰리, 렛츠고! 양팔로 원을 그려요 세상에서 가장 크게 동글게, 동글게 하늘 위로 팔을 깍지 끼고 한 번 더 원을 그려요 천천히 따라 해봐요 하루하루 활기차게 매일 매일 따라해요 오늘도 건강하게 건강하게 원, 투, 쓰리, 렛츠고! 잘 따라 하셨습니다 좋은 생각하면 꼭 좋은 일이 생길 거예요 추운 날씨에 감기 조심하세요 감사합니다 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 고맙습니다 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 최선은 gone NT femin 담당 괜찮습니다 vil cont